送俾大家的士生涯。人人話我黐咗線，睇個樣似係傻。佢若嘗試捱過，的士司機就會知得清楚。金地難上落客實難過，冇定停泊亂擺，怕又會拖。提防白揸佢亂咁坐。好似螳螂去報線，企處有心專裝我。人同他奈何，乜都死晒火，講搏命。誰人及我家中老亂，合埋共7個，仲還未計我個老婆。一難過，並要做多幾間囉，隨時做到黐咗線，睇個樣似係傻。佢若嘗試捱過幾晚通宵，就會拔刀出火。百物騰歸未算係難過。最弊太輝亂家，確實太苛，重重限制受折磨，朝正罰完晚又錯，搞到十驚兼膽破。人同嘆奈何，乜都死晒火，講搏命，誰人及我家中老亂，合埋共7個，仲還未計我老婆。一難過，必要做多幾間囉，隨時做到黐咗線，睇個樣似係傻。佢若嘗試捱過幾晚通宵，就會拔刀出火。百物騰歸未算係難過，最弊太輝亂家，確實太苛，重重限制受折磨，朝晚盡完又加錯，搞到